สวัสดีจ้า มาพ้อกันอีกแล้วพี่น้องกับช่องอีสานกินโปม มาจ้า พาพี่น้องมากินตำซั่วหอยดองจ้ะ มื้อนี้พี่น้อง ได้ตำซั่วหอยดองจ้ะพี่น้อง หอยดอง มาพี่น้อง แซ่บๆ นำกันจ้า เมนูจวดจาดอีกแล้วจ้าพี่น้องเอ้ย มาเด้อ แซ่บมาก หอยกะส้มดีๆ นี่พี่น้อง มาหยุมเส้นนำกันอีก มาเด้อ มาเด้อพี่น้อง มาหยุมเส้นนำกันเด้อ แซ่บมาก ผักกับผักแกล้มคือเก่าพี่น้อง มีสลัด มีมะระ มีชะอม สุดยอดความแซ่บ บ้านใกล้วัด บ่เสียงหนึ่งก็เสียงหนึ่งล่ะพี่น้องเอ้ย แซ่บโพดโพ เมนูหยุมเส้นนี่มักอีหลีพี่น้อง มาละ พี่น้อง เพื่อพี่เพื่อน้อง แซ่บพี่น้อง มดแอบแตกพี่น้อง หมดอีกแล้วพี่น้อง เกลี้ยงเหมือนเดิมค่ะ เหลือหอยหน่วยหนึ่ง ส้มดี แซ่บมากพี่น้องเอ้ย แซ่บคือเก่า รสชาติจัดจ้านเหมือนเดิม ขอบคุณเด้อพี่น้องทุกการติดตามรับชม ทุกกำลังแรงใจ ทุกไลค์ ทุกแชร์ ไว้พ้อกันคลิปหน้าคือเก่าจ้า คลิปนี้ไปแล้ว